คือบ่าวสุกเพิ่นเว้านี่ เพิ่นว่าเฮ็ดเบิดคืนสอดแจ้งนี่มันแม่นแท้อยู่บ่ คือตอนเพิ่นอยู่กับเจ้าหั่นน่ะ ตกลงสิให้บ่าวสุกนอนอยู่นี่บ่ โอ้ ก็นอนอยู่นี่แหละ เราแปลงบ่อนนอนอยู่เลย จั่งใด๋ เราอยากนอนไสก็ให้เรานอนแหละ โอ้ นอนอยู่ไสก็นอนบาดนี้ บ่ได้ เขานอนอยู่บ่อนตอนนั้นนะครับ เขานอนอยู่บ่อนน่ะ ก็บอกนี่แหละ บ่อนผู้ใดล่ะ ห่านบ่ล่ะ บ่อนเฒ่าเข็มบ่ ก็หาคือเขาเว้ย โอ้ย อย่าอีหยังเอ้ย เออ เขารถนะ โอ้ย ลองเบิ่งเบิ่ง บ่ได้พ้อดนแล้ว ได้สิคักคือเก่าบ่ เอา กราบสบายดีเบิดสู่ผู้สู่คนเนาะ ตอนนี้กันค่ำมืดแล้วทุกคนเอ้ย ยังบ่ทันละเมือ ยังอยู่เฮือนสาวเข็มอยู่ ไผก็ไต้ฟืนไต้ไฟเบิดละ ค่ำมืดเบิดละเนาะ ข้อยก็นั่งท่าบ่าวสุกกับสาวเข็มอยู่นี่ทุกคนเอ้ย เพิ่นเข้าไปเฮือนหลังนั้น จะเข้าไปเฮ็ดหยังตั้งแต่เว็นๆ พุ้นนี่ก็จนตะเว็นตกดิน ก็นั่งลมกับแม่เฒ่านี่ เพิ่นจะสิไปอาบน้ำไต้หัวโคมไปเด้อทุกคนเอ้ย ก็นั่งท่าเพิ่นแต่ดนๆ ยังบ่เห็นออกมา จักพากันเฮ็ดอิหยังอยู่ใน มิดจิหลี ข้อยก็บ่ได้เข้าไปกวนเพิ่นทุกคนเอ้ย เดี๋ยวสิไปเคาะประตูก่อน เพิ่นสิเอาจั่งใดดีเนาะ ค่ำมืดแล้ว อยากเข้าเดี๋ยวนี้ทุกคนเอ้ย เพิ่นสิไปเอิ้นเพิ่น เพิ่นเฮ็ดอีสังอยู่สองคนอยู่หั่นทุกคนเอ้ย ไป เดี๋ยวเราไปเบิ่งนำกัน นี่ก็ค่ำมืดแล้ว ยังบ่เห็นอีสังเลยทุกคนเอ้ย เราสิไปเอิ้นเด้อ เพิ่นเฮ็ดอิหยัง ตั้งแต่ตะเว็นทันละตกขี้ดินพุ้นทุกคน โอ้ บ่ได้มาพ้อกันดนแล้ว คือสิมีเรื่องลมเรื่องว่าอิหยังหลวงหลายแท้ๆ เนาะ ไปเว้ากันสองคนอีกใด ล็อกประตูไว้ บ่าวสุก มีด เอ้า เฮ็ดอิหยัง เฮ็ดหยัง สมมาว่าตั้งแต่ดนๆ ล่ะ ข้อยละท่าตั้งแต่ตะเว็นบ่ทันละตกดินพุ้นทุกคนเอ้ย โอ้ย มาเกียมบ่อนซื่อ ๆ ปาดโธ่ เขามาเบิ่งติ โอ้ นี่ บ่าวสุกกะลีเด้ เกียมบ่อนอิหยัง ข้อยมาเกียมบ่อนซื่อๆ ตั้งแต่ตะเว็นบ่ทันละตกดิน พุ้น โอ้ย เจ้าก็เขามาเบิ่งติ บ่เชื่อก็ เออ นี่มี ได้เกียมบ่อนนะ นี่ ก็น่ะปูสะอาด แม่นบ่ แม่นแล้วเนาะ โอ้ย นั่ง มีพิรุธ เราจะไปแปลงบ่อนนอนอะ มีพิรุธ แปลงบ่อนซื่อ แป้งอิหยังตั้งแต่เว็นๆ ผู้ใด โอ้ย ว่าแล้ว ตัวนะ ซุมข่อย บ่ได้ตัวนะ มาตาคลิปหมู่ว่า โอ้ย แต่เว็นกันเขามาเอาหนึ่งนี่ โอ้ ข่อยนั่งเว้ากับแม่เฒ่านั่นค่ำ บัดนี้ข่อยเมื่อยท่าแล้วข่อยอยากเข้าทุกคนเลย ก็เลยว่ามาเอิ้นพวกเพิ่นนี่ กำลังเกียมสิปูบ่อนซื่อๆ นะ โอ้ย จะเฮ็ดหยัง โหดโพดเนาะ เอาจั่งใดข่อยอยากเข้าเลย บ่เลยอยากไปกินอีหยังอยู่เลย เออ เพิ่นว่ายังหมู่ โอ้ย เขายังบ่อยากหมู่ ใส่ข่อยกินหยังแล้วเนาะ บ่เป็นเงินข่อย สิเอาอยู่ตลาดนี่นะ แม่ใหญ่เด้ เราเฮ็ดหยังกิน เจ้าเราก็นั่งเว้ากับข่อยแล้วว่าไปเอิ้นโลด ไปเอิ้นโลด เข้าไปแต่ดนๆ แล้วว่า เฮ็ดอิหยัง โอ้ย นั่งร่วมกันหลิ้นนี่แหละ มาหนึ่งนี่ ปูบ่อน มา เออ ปูบ่อนนอนมาเคาะแหละอีนายนี่ ป้าด แต่ก่อนเฮ็ดอิหยังแต่ก่อนน่ะ นั่งเว้ากันหลิ้นนี่แหละ โอ้ นั่งร่วมกันแต่ว่า เออ อีนาย บ่ได้พ้อกัน เจ้าอันกินอิหยังเจ้าฮะ โอ้ย แต่ดนๆ แล้วเนาะ อยากเข้าอารมณ์เสียเลย เดี๋ยวสิไปไสเจ้าฮะ บ่าวสุก ไปแล้ว ทุกคนเอ้ย ทุกคนว่าจั่งใด มีพิรุธบ่ มาตั้งแต่เว็นๆ พุ้น เขามาอยู่ในเฮือน ไม่มีนะ ปูบ่อนปู แค่ปูสาดนี่เป็นชั่วโมงเนาะ โอ้ย ว่าสิปัดนะเอ้ย เออ ฮะ เพื่อจะปัดแล้ว เพื่อเฮาสิอันนั้นเอาสาดปูหยัง บ่ เออ ยังสิบ่เชื่อ ทุกคนก็จั่งใด เชื่อใจอยู่บ่ บ่าวสุกสาวเข็มนี่เชื่ออยู่บ่ทุกคนวะ ข่อยบ่ได้เว้าตั๋วทุกคนเอ้ย พากันเข้ามาตั้งแต่ 4 โมง ตั้งแต่ตะเว็นทันละตกขี้ดิน นี่จน 6 โมง โอ้ย นอนหลิ้นนี่นะเอ้ย นั่งหลิ้นซื่อ ไป ข่อยอยู่ผู้เดียว บ่เห็นว่าข่อยบ่มีคู่กันเนาะ โอ้ย เตะขามึงเมือก็บ่มือ ไอ้นาย ยังบ่ท้าถ่ายคลิปนำหมู่ ข่อยอยากเข้าเดี๋ยวนี้สิเว้าหลาย โอ้ย อยากไปซื้อเอานั่นเลย เจ้าของเฮือนจะเกียมให้ในติ กินอิ่มแต่เจ้าของ บ่ทันกินคือกัน เฮ้ย ทั้งอิ่มทั้งม่วนติ บ่ทันกินคือกัน แม่นบ่ กินอิ่มอย่างอื่นเด้ ยังบ่ทันเฮ็ดหยัง ซ้ำจะมาก่อน บ่ ห่วย เขามาขัดจังหวะบ่ซะ แม่น โอ้โห ทุกคนเอ้ย โอ้ มาขัดจังหวะสาวเข็มกับบ่าวสุก เฮ็ดจั่งใด๋บาด บ่าวสุก เราใส่มาขัดจังหวะเราทุกคนเอ้ย เป็นบาดเป็นบัด อยากกินข้าวก็ยังมานำหมู่ โอ้ย คนใหญ่เด็กน้อยก็ยังไคดอก โอ้ย อีหน่ายเมือ ก็สิถามว่าสิกินหยัง กินพร้อมกัน แต่ว่าเนาะ ข้อยนั่งเล่นกับแม่เฒ่านั่นจนว่าค่ำ ข้อยก็ถามเพิ่น เขาเพิ่นว่า เออ ถ่าอยู่นี่เด้อ เพิ่นว่าสิไปเตรียมอยู่บ่อนอยู่ที่นอน เพิ่นว่า เพิ่นก็พากันเข้ามาสองคน มิดจีหลี โอ้ย จักละ ขี้ฝุ่นหลาย เจ้าก็เบิ่งติละปัด เพิ่นก็ปิดประตูไว้อีกได้เด้อ โอ้ย ข้อยมาเคาะป๊อกๆๆ ก็เผื่อเพิ่นสิตื้อหลังมาไขให้ บ่ได้มาพ้อกันโดน เพิ่นว่ามีเรื่องมีราว ลมกันหลิ้นนี่แล้ว เอ้ย อีหน่ายมันมาแลกถ่ายอีหลอน ห่วย ไผบอกเจ้าเห็นข้อยนั่งถ่า ข้อยหิวข้าวหิวน้ำนี่ ถ่าก็บ่เห็นมาจักเทื่อ โอ้ แต่ว่าสินอนไสมื้อแลงนี่ เอาเดี๋ยวนี้ล่ะ นอนเดี๋ยวนี้ บ่ค่อยได้ซะ เออ เจ้าก็เมือน่ะ เออ เอ้า ข้อยเมือค่ำๆ นี้ เอาแล้ว สมมุติใช้ตัวเองอยู่ ตัวเองก็อยากอยู่ โอ้ย อ้าว ข้อยนอนก็บ่ได้บ่อยู่นี่นะ อยากนอนนำกันบ่จักมื้อแลง นั่นน่ะ โอ้ย อันนี้บ่นอนตัวนั้น เจ้าได้ซะ เขามาอยู่นี่แล้วแปลกบ่อยู่นี่ บ่ เอ้ย สินอนอยู่นี่ทุกคนเอ้ย คืนนี้ข้อยสินอนอยู่นี่ ลูกเพิ่นบ่เมือ เพิ่นไล่ข้อยเมือ ค่ำๆ นี่เพิ่นไล่ข้อยเมือได๋ เมือนำกันติซะ มานำกันนั่นไล่หมู่เมือเนาะ บ่อนก็มีให้นอน อยากเมือ นี่ อยากเมือก็เมือคนเดียว โอ้ย มีอยากหมู่ แต่เว้นแต่เวียงบ่เมือ ยังนั่งถ่ายคลิปหนุ่ม มานำกันเป็นไรข้อยเมือ มึงสิสะเข็บเอ้ย เห็นแก่โตขนาดเนาะ โอ้ย บัด แม่นหั่นแหละ อยากมาหำบู้ ชวนหมู่มา อ้อยหมู่มานั่น โอ้ คือ ปวด โอ้ คือ คือ ซั่ว โอ้ย ซั่วเนาะ ซั่วคัก ว่าแต่หมู่ซั่วเตะซั่วกันแหละ มันมาขัดจังหวะเราบ่จักทุกคนเลย เฮ็ดซะขัดจังหวะ ขัดจังหวะสาวเข็มก็เว้าสู่บ่จักเด้ ขัดจังหวะหยัง นั่งหลิ้นซื่อ ๆ บ่ เว้าอีหยังละกัน ลมเรื่องเก่าๆ หลิ้นนี่แหละ ความลับ หรือฟื้นความหลังความเก่า ความลับนะครับ บ่ ความลับบ่ บอกแหน่ติจักหน่อย โอ้ ลองเบิ่งเบิ่ง บ่ได้พ้อดนแล้วยังสิคักคือเก่าบ่ เนาะทุกคน เออ สาวเข็ม ตกลงสิให้บ่าวสุกนอนอยู่นี่บ่ โอ้ ก็นอนอยู่นี่แหละ เราแปลงบ่อนนอนอยู่นี่ จักแหละ เราอยากนอนไสก็ให้เรานอนแหละ อ่า โอ้ นอนอยู่ไสก็นอนบาดนี้ บ่ได้ เขานอนอยู่บ่อนตอนนั้นเหรอ เขานอนอยู่บ่อนน่ะ เขาบอกตรงนี้ไหม บ่อนผู้ใดล่ะ ห่านบ่ล่ะ บ่อนสาวเข็มบ่ ก็ห่านคือเขาเว้ย โอ้ย อย่าอีหยังเอ้ย เออ เขารถนะ โอ้ย ยังบ่ได้นอนเมื่อคืน นอนมื้อแลง เป็นไดสิบ่ได้นอนเบิดคืน เออ ฮะ จักแหละ บ่สาวเข็ม บ่อนเจ้าบ่น่ะ ห่วย คันเราหานี่ อย่าบ่ได้นอนเบิดคืน คือเราว่าดีดอกดีเนาะ เออ ทุกคนเอ้ย สาวเข็มเพิ่นเริ่มเว้าเริ่มว่าแล้วได้เดี๋ยวนี้ได้ แม่นเริ่มเปิดใจให้บ่าวสุกอีกบ่จักนี่ เขาบ่ลองเขานี่แล้วมื้อแลง บ่ คันหานก็เขาสาวเข็มบ่ หานบ่แหละ เครียดอีหยังสำนัก โอ้ย เอ้ย เออ ย่าน บ่ย่านเสียงัวอีกบ่ มันน่ะ แล้วสาวเข็ม คือบ่าวสุกเพิ่นเว้านี่ เพิ่นว่าเฮ็ดเบิดคืนสอดแจ้งนี่มันแม่นแท้อยู่บ่ คือตอนเพิ่นอยู่กับเจ้าหั่นน่ะ โอ้ย มาถามนาย นายถาม เข็มเพิ่นบ่ตอบเลยทุกคนเอ้ย ถามมาเลย ย่านบ่แม่นบ่จักเนาะ ย่านมื้อแลงนี่สิมานบ่จักเด้ โอ้ย ก็เรารอเขากับเขาโลดบ่ เออนะ หั้นเด้ เพิ่นเปิดทางให้ล่ะ จะสิหานบ่บัดนี้ ย่าน บ่ย่านเด้อ สาวเข็มเพิ่นเปิดใจให้แล้วทุกคนเอ้ย บ่พอดอก เพิ่นมานั่งเว้ากัน นั่งลงกัน แต่โดนๆ ก่อน เออ พอดอกเนาะ สาวเข็มว่าเขาก็เขา แต่เพิ่นนั่งลมกันตั้งแต่เว้นๆ เพิ่นเว้าถืกคอกันแหละทุกคนเอ้ย บ่าวสุกนี่ มีคำเว้าจั่งใดเด้เนาะ มาหล่อลวงสาวเข็มนี่ มันน่า ใจอ่อน ยังว่าธรรมดานี่แหละ บ่ ทุกคนเอ้ย อ่ะ จั่งใดก็ถ้าเบิ่งนำกันแหละทุกคนเอ้ย ถ้าว่าบ่าวสุกเพิ่นไปเข้าส้วมสาวเข็มนี่ก็ห่วย บ่ได้เมือแหละมื้ออื่นนี่เนาะ ก็บ่ได้เมือดอก บ่ได้เมือแหละทุกคนเอ้ย มีแต่ถ้าเบิ่งนำกันมื้ออื่น ทุกคนเอ้ย สิถ่ายให้ทุกคนได้เบิ่งนำกันอีกเนาะ แต่ว่าตอนนี้น่ะ ข้อยอยากข้าวแฮงแล้วทุกคนเอ้ย บ่ได้กินข้าวตั้งแต่เพลพู้น โอ้ย ทุกคน สิพากินหยังนี่ สิพากินข้าวกินน้ำก่อนบัดนี้เนาะ